โยมหลายคนอาจสิประสบพบเจอกับความติดขัด เฮ็ดอิหยังก็บ่ขึ้น เฮ็ดอิหยังก็บ่เจริญ การค้าขายก็บ่ดี หาเงินมาเลี้ยงลูกเลี้ยงเมียก็บ่กุ้มปากกุ้มท้อง มีความทุกข์สารพัด ให้โยมสังเกตเบิ่งดีๆ เด้อ มันมีอยู่สองสาเหตุหลักๆ ที่เฮ็ดให้เฮาเป็นจั่งซี้ สาเหตุแรก เฮาไปอยู่ในสถานที่บ่ควรอยู่ ไปอยู่ในสถานที่บ่นำพาความเจริญมาสู่ตัวเฮากับครอบครัว สอง ให้เฮาจำดีๆ ว่า เฮาเคยไปโกงผู้ใดบ่ ไปคดโกงผู้ใดบ่ เคยไปสร้างความเดือดร้อนให้ผู้ใดบ่ ยกตัวอย่าง ไปยืมเงินเขาแล้วบ่คืน กรรมตัวนี้นี่โยมมันหนักสาหัสอีหลีเด้ ข้ามภพข้ามชาติได้เลย ชาติหน้ามาเฮาก็สิติดขัดแบบนี้ล่ะ ถ้าเฮาบ่ชดใช้หนี้ให้เขา ก็อยากฝากไว้ให้คิด ขอเจริญพร